안녕하세요. 벽난로, 분위기 있는 벽난로입니다. 지금 보시는 TV로 벽난로의 분위기를 연출해 주셨습니다. 따뜻함이 느껴지나요? 다양한 프로그램을 내장하고 있습니다. 마음에 드는 벽난로를 선택해서 따뜻함을 느끼시기 바랍니다. 벽난로를 감상하시고 이제는 수족관으로 사용하세요. 분위기에 맞게 사계절 모두 사용하세요. 심해의 바다, 금붕어, 열대까지. 푸른 디자인 수족관입니다. 열대어, 관상어 모두 다 사용 가능합니다. 아쿠아까지도. 감사합니다.